Acts chapter 22. Ἀνδρεῖς ἀδελφοὶ καὶ πατέρες, ἀκούσετε μου τῆς πρὸς ὑμᾶς νουνὴ ἀπολογίας. Ἀκούσαντες δὲ ἅθη τῇ Ἑβραίθῃ διαλέκτῳ προσεφώνῃ αὐτοῖς, μᾶλλον παρέσκαν ἑσυκίαν, καὶ φησίν· Ἐγώ εἰμι ἀνὴρ Ἰουδαῖος, γεγεννημένος ἐν Ταρσῷ τῆς Κιλικίας, ἀνατεθραμμένος δὲ ἐν τῇ πάλῃ ταύτῃ, παρὰ τοὺς πάδας Γαμαλιὴλ πεπαιδειμένος, κατὰ ἀκρίβειαν τοῦ πατρῴου νόμου ζηλωτὴς ὑπάρχων τοῦ Θεοῦ, καθὼς πάντες ὑμεῖς ἐστε σήμερον. Ὃς ταύτην τὴν ὁδὸν ἐδίωξα ἄκρι θανάτου, δεσμούων καὶ παραδιδὺς εἰς φυλακάς ἀνδράς τε καὶ γυναῖκας, ὡς καὶ ܗ ἀρχιερεὺς μαρτυρήμοι καὶ πάντα πρεσβυτεριόν. Παρ᾽ ὧν καὶ ἐπιστολὰς δεξάμενας πρὸς τοὺς ἀδελφοὺς εἰς Δαμασκὸν ἐπορευάμην, ἄξων καὶ τοὺς ἱκήσῃ ἄντας δεδυμένους εἰς Ἱερουσαλὴμ ἵνα τιμωρηθῶσιν. Ἐγένετο δέ μοι πορευομένῳ καὶ ἐγγίζοντι τε Δαμασκῷ περὶ μεσημβρίαν, ἐξαίφνης ἐκ τοῦ οὐρανοῦ περιεστράψαι φῶς εἰκονὰν περὶ ἐμέ. Ἔπεσα τε εἰς τὸ ἔδαφος, καὶ ἤκουσα φωνῆς λέγουσας μοι· Σαούλ, Σαούλ, τί με διώκεις; Ἐγὼ δὲ ἀπεκρίθην· Τίς εἶ, Κύριε; Εἶπεν τε πρὸς ἐμέ· Ἐγώ εἰμι Ἰησοῦς ὁ Ναζηραῖος, ὃν σὺ διώκεις. Οἱ δὲ σὺν ἐμοὶ ὄντες τὰ μὲν φῶς ἐθεάσαντα, τὴν δὲ φωνὴν οὐκ ἤκουσαν τοῦ λαλοῦντός μοι. Εἶπον δέ· Τί ποιήσω, Κύριε; Ὁ δὲ Κύριος εἶπεν πρός με· Ἀναστάς, προήγου εἰς Δαμασκόν, κἀκεῖ σοι λαληθήσεται περὶ πάντων ὧν τέτακται σοι ποιῆσαι. Ὡς δὲ οὐκ ἠνέβλεπον ἀπὸ τῆς δόξης τοῦ φωτὸς ἐκείνου, χειραγωγούμενος ὑπὸ τῶν συνόντων μοι, ἦλθον εἰς Δαμασκόν. Ἀνανίας δέ τις, ἀνὴρ εὐλαβὴς κατὰ τὸν νόμον, μαρτυρούμενος ὑπὸ πάντων τῶν κατοικούντων Ἰουδαίων, ἐλθὼν πρός ἐμέ καὶ ἐπιστὰς εἶπέ μοι· Σαούλ, ἀδελφέ, ἀνάβλεψον. Κἀγὼ αὐτῇ τῇ ὥρᾳ ἀνέβλεψα εἰς αὐτόν. Ὁ δὲ εἶπεν· Ὁ Θεὸς τῶν πατέρων ἡμῶν προεκηρύσατός σοι, γνῶναι τὸ θέλημα αὐτοῦ, καὶ ἰδεῖν τὸν δίκαιον καὶ ἀκοῦσαι φωνὴν ἐκ τοῦ στόματος αὐτοῦ, ὅτι ἔσῃ μάρτυς αὐτῷ πρὸς πάντας ἀνθρώπους ὧν ἑώρακας καὶ ἤκουσας. Καὶ νῦν τί μέλεις; Ἀναστάς βάπτισαι, καὶ ἀπάλυσαι τὰς ἁμαρτίας σου, ἐπικαλεσάμενος τὸ ὄνομα αὐτοῦ. Ἐγένετο δέ μοι ἐπιστρέψαντι εἰς Ἱερουσαλὴμ καὶ προσευχομένου μου ἐν τῷ ἱερῷ, γενέσθαι με ἐν ἐκστάσει, καὶ ἰδεῖν αὐτὸν λέγοντά μοι· Σπεῦσον καὶ ἔξελθε ἐν τάχει ἐξ Ἱερουσαλήμ, διότι οὐ παραδέξανταί σου μαρτυρίαν περὶ ἐμοῦ. Κἀγὼ εἶπον· Κύριε, αὐτοὶ ἐπίστανται ὅτι ἐγὼ ἦμεν φυλακίζων καὶ δέρων κατὰ τὰς συναγωγὰς τοὺς πιστεύοντας ἐπὶ σέ, καὶ ὅτι ἐξεκούνετο τὸ αἷμα Στεφάνου τοῦ μαρτυρός σου, καὶ αὐτὰς ἦμεν ἐφεστὼς καὶ συνειδρακών καὶ φυλάσσων τὰ ἱμάτια τῶν ἀναιρούντων αὐτῶν. Καὶ εἶπεν πρός με· Προήγου, ὅτι ἐγὼ εἰς ἔθνη μακρὰν ἐξαποστέλλω σε. Ἤκουον δὲ αὐτοῦ ἄκρι τούτου τοῦ λόγου, καὶ ἐπήρον τὴν φωνὴν αὐτῶν λέγοντες· Ἔρη ἀπὸ τῆς γῆς τῶν τοιούτων· οὐ γὰρ καθῆκεν αὐτῶν ζῆν. Κραγαζόντων τε αὐτῶν καὶ ῥιπτούντων τὰ ἱμάτια καὶ κανιαρτὰν βαλλόντων εἰς τὸν ἀέρα, ἐκέλυσιν ὁ χιλίαρχος εἰσάγησαι αὐτὸν εἰς τὴν παρεμβαλήν, ἕφος μάστιξιν ἀνατάζησαι αὐτόν, ἵνα ἐπιγνῶ δι᾽ ܗν αἰτίαν οὕτως ἐπιφωνοῦν αὐτῷ. Ὡς δὲ προέτειναν αὐτὸν τοῖς ἱμάσιν, εἶπεν πρὸς τὸν ἑστῶτα ἑκαταντάρχον ὁ Παῦλος· Ἢ ἄνθρωπον Ῥωμαῖον καὶ ἀκατάκριτον ἔξεστιν ἡμῖν μαστίζειν; Ἀκούσας δὲ ὁ ἑκαταντάρχης προσελθὼν τῷ χιλιάρχῳ ἀπήγγειλεν λέγων· Τί μέλεις ποιεῖν; Ὁ γὰρ ἄνθρωπος οὗτος Ῥωμαῖός ἐστιν. Προσελθὼν δὲ ὁ χιλίαρχος εἶπεν αὐτῷ· Λέγει μοι· σοῦ ῥαμαῖος εἶ; Ἅ δέ ἔφη· ναί. ἀπεκρίθη δὲ ἁ χιλίαρχας· ἐγὼ παλοῦ κεφαλαίου τὴν πολιτείαν ταύτην ἐκτησάμην. Ἅ δὲ Παῦλος ἔφη· ἐγὼ δὲ καὶ γεγίνημαι. Ἠθέως οὖν ἀπέστησαν ἀπ᾽ αὐτοῦ οἱ μέλλοντες αὐτὸν ἀνατάζειν. Καὶ ἁ χιλίαρχας δὲ ἐφαβέθη ἐπιγνοὺς ὅτι ῥαμαῖός ἐστιν καὶ ὅτι αὐτὸν ἦν δεδικώς. Τῇ δὲ ἐπαύριον βουλάμενος γνῶναι τὰ ἀσφαλής, τὰ τί κατηγορῆται ὑπ᾽ αὐτῶν Ἰουδαίων, ἔλυσεν αὐτὸν καὶ ἐκέλυσεν συνελθεῖν τοὺς ἀρχιερεῖς καὶ πᾶν τὸ συνέδριον, καὶ καταγαγὼν τὸν Παῦλον ἔστησεν εἰς αὐτούς.